อย่างงาม ข้อยละเว้าหั่น สมัครงามก็ได้ เว้างามก็ดีอะ โอ้ย พี่น้องเบิ่ง เบิ่ง เบิ่งต้นตะบองเพชรนี่สวยงามมากเด้อค่ะเด้อ ป้า บ่เคยเห็นเด้นี่พี่น้องเอ้ย เลยถ่ายรูปมาให้อันเบิ่งเด้อนี่เด้อ ป้า สวยงามเด้อค่ะเด้อ สวยค่ะ ป้า เบิ่งดอกเพิ่น พุ้น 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 สิขอเพิ่นมาปลูกแล้วบ่คะนี่ นึกว่างามเด้นี่พี่น้องเอ้ย สวยงามเด้อค่ะ เบิ่ง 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 สิซูมให้เบิ่งเด้อนี่เด้อ เห็นบ่ ดอกเพิ่นสวยงามนะคะ แต่เป็นตระกูลตะบองเพชรเด้อพี่น้องเด้อ จักเขาเจ้าเอามา เออ นี่สิขอนำเพิ่นมาปลูกแล้วบ่ ดอกเพิ่นสมางามงาม เบิ่ง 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 อันเวลา พี่ลึกเด้อค่ะเด้อ ยามนี้แหละ แต่ยามอื่นบ่เป็นดอก โอ้ สวยงามค่ะ เป็นเดือน 12 โอ้ย สมางาม พุ้นขึ้นฮอดเทิงพุ้นเด้อพี่น้องเอ้ย ต้นเพิ่นงาม งาม โอ้ย สะออนเด้ โอ้ย สิได้ขอเพิ่นมาปลูกแล้วพี่น้องเอ้ย เด้อ เอาแค่นี้ก่อนเด้อค่ะเด้อ มักขนาดเนาะ ขายก็บ่ได้เนาะ